춤노래에 우리 생활 성순하네. 보리 깊은 굴러송이 변함없이 부르구나. 북장고 울려라 마음껏 뛰어보자. 상모를 돌려라 청춘이 돌아온다. 오늘은 우리네 명절 복받은 로인절. 환각의 희열 속에 생목을 안다네. 생로울 아름답네. 백세 시대 좋은 세상 만년 행복 펼쳐지고 보람없는 이 세상에 우리 삶이 즐거워라. 백관이 울려라 석양이 불탄다. 동서를 불어라 세월도 비켜간다. 오늘은 우리네 명절 복받은 로인절. 생생활 노래하며 우리 인생 꽃 피우세. 우리 인생 꽃 피우세. 백발이 울려라 석양이 불탄다. 풍소를 불어라 세월도 비켜간다. 오늘은 우리네 명절 복받은 로인절. 생생활 노래하며 우리 인생 꽃 피우세. 우리 인생 꽃 피우세. 우리 인생 꽃 피우세. 시청자 여러분 안녕하십니까? 한층 선선해진 바람에 길가의 코스모스도 한층 더 약동하는 요즘, 올해 여름도 어느덧 막바지에 접어들었습니다. 오늘은 로인절을 맞으며 한평생 로고가 많으신 부모님과 어르신들께 축복을 전하는 시간을 마련했습니다. 먼저 한 송이 코스모스의 정성을 담아 연길 씨의 김성화 씨가 아버지 허동학 씨와 어머니 박순자 씨가 오래오래 건강하시고 행복하시기를 바라면서 요청한 노래 로인절 축가를 보내드립니다. 함께 감상하시길 바랍니다. 세월이 좋고 좋아 마음이 청춘인데
손을 떼고 빛이 주는 염료 말라네. 언제 봐도 미더운 우리 선배, 시름을 터시고 로년을 잘 보내시라. 로년을 잘 보내시라. 세월의 흔적이 고스란히 담긴 부모님의 얼굴에도 어느덧 깊은 주름이 새겨져 있습니다. 그 주름마다에는 평생의 이야기가 가득 차 있습니다. 용정시 하서가에 거주하는 김미연 씨는 어느 날 아버지의 이마에 새겨진 깊은 주름에서 일가족을 위해 혼신을 바쳐오신 아버지의 세월을 읽었다고 합니다. 이에 김미연 씨는 아버지의 가족애로 가득 찬 인생을 기록하고 만년의 행복을 기원하는 마음으로 노래 아버지의 향기를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 잊혀가는 술잔 속에 그 향기 그리워. 아버지의 빈 술잔에 눈물이 가득 찼네. 눈빛 하나 몸짓 하나 추억 속 옛 이야기. 술 한 잔 속에 쓴 눈물로 아픔을 달래네. 한 집 식구 애지중지 그 정이 그리워져. 아버지의 빈 술잔에 눈물이 가득 찼네. 안타깝고 서러운 아버지 그 빈다리. 술 한 잔 속에 쓴 눈물로 아픔을
세상을 볼 수 없는 불편한 몸이지만 세상을 바로 보게 끝없는 정성으로 우리를 키워줬습니다. 인코의 긴 세월 고달프다 말 한마디 없으신 우리 엄마는 제일 예쁜 엄마랍니다. 모든 일 해내기가 불편한 몸이지만 걸음마 배워주는 끈질긴 마음으로 우리의 잔뼈 키워줬습니다. 한 생을 거미처럼 자식 위해 모든 것을 바치신 우리 엄마는 제일 예쁜 엄마랍니다. 모든 일 해내기가 불편한 몸이지만 걸음마 배워주는 끈질긴 마음으로 우리의 잔뼈 키워줬습니다. 한 생을 거미처럼 자식 위해 모든 것을 바치신 우리 엄마는 제일 예쁜 엄마랍니다. 다시 태어나서 세상을 살아도 엄마의 아들로 살 겁니다. 엄마의 눈이 되고 발이 되어 한 세상을 후회 없이 살고 싶습니다. 살고 싶습니다. 세월은 우리 어머니들의 얼굴에도 풍상과 고난의 흔적으로 깊은 주름을 새겼습니다. 그중 어떤 주름은 가난과의 싸움에서 비롯된 것이고 또 어떤 주름은 자식들의 병간호로 밤을 지새우며 더욱 깊어진 것입니다. 광동성 광주시에서 거주하는 고성철 씨는 힘들 때마다 어머니가 묵묵히 곁을 지켜주는 것만으로도 큰 힘과 용기를 얻는다고 했습니다. 아들 앞에서 언제나 미소를 잃지 않고 강인한 모습을 보여주시는 어머니를 위해 고성철 씨는 자식들의 효도 속에서 편안한 노후를 보내시기를 바란다면서 소품 엄마를 요청해 왔는데요. 요청한 소품을 함께 감상하시기 바랍니다. 엄마, 저게 장배선 포포요. 야, 멋있다, 야. 야, 대단하다, 대단하다. 야, 이래서 근데 내 장백산에 와 보는구나. 야호! 야, 놀랐다, 야. 엄마, 어? 장배산에 왔다니 신고는 해야지. 아이고, 또 그래야 되니? 엄마, 엄마도 한번 소리 제보. 야, 호. 엄마 소리 들리지? 들린다, 들린다, 야. 장백산아, 우리 왔다.
아이고야, 이 정신을 봐라. 야. 야, 오전에 빨리 나를 내려놔라. 오고 니 맥이 없다. 야, 여기 온천에 와서 내리요. 아이고, 야, 아. 니 더비를 먹겠다. 어서 나는. 다 왔어. 자. 아이고. 엄마, 우리 여기 좀 쉬었다가야. 천천히 이제 저 천지로 올라가게요, 야. 그리고 딱 한번 봐라 그거. 아까부터도 오만 내리겠다는데 어째 그저 계속 말아야 되냐. 아, 이렇게 해서는 내 오마를 슬슬 업어보지. 내가 언제 업어보겠어. 자, 야, 어서 심 보고 이 안에 들어가게요. 자. 야, 이게 야 정말야 장배쌀야 이게 신기하기는 어이구 신기하다 야. 야, 이게 어찌 뭐 이렇게 높은 산꼭대기에서 더부물이 이렇게 풀풀풀풀 나오냐. 자, 빨리 들어. 엄마, 어. 이 장배사 온천물은야 수백 미터 땅속 깊은 속에서 솟아나오는 물이기 때문에 그 관절염이나 피부병에 그렇게 좋다. 자, 그래. 천천히. 괜찮구나. 아우, 야, 시원하다, 야. 야, 자, 어서. 이게, 야, 아이고, 야, 기래기래인지 어째야? 이게, 야, 관절염이 어째 뚝 떨어지는 것 같아. 그렇게 허가 바로. 아이고. 야, 엄마. 엄마 발찌찌개 다 터서 나무 껍질이 갔어. 이게 다 내 탓이요. 야, 그게 무슨 야, 네 탓이야. 놀고 뭐 다 그렇다, 야. 뭐 내만 그런 줄 아니? 엄마, 다음엔 저래 여기 와서 한 달 동안 있으면서래 온천여가. 그러게 되면 엄마 몸에 비 몽땅 다 떨어질게요. 에이구, 말만 들어도 고맙다. 나는 저 천지는 아예 올라가겠다. 어째? 이렇게 그도 장백산을 올려다 봤으면 됐지. 아, 엄마. 내 고생한다 그러세요? 아니다. 내 어제 야, 저 폭포를 이래 올리다 보니까 어제 내 막 멀미 나서 그랬다. 기래가 네 엄마 말을 들어라. 어제는 그만하고 가자. 아이, 엄마. 야, 에이구. 아이, 장배산까지 왔다가 이 천지를 아이 본다는 게 말이 돼요? 야, 산이지 무슨 별게 있냐? 엄마, 산이 산이라 해. 아이, 장배산이 뭐 연기를 모아산인가 하세요? 그럼 장배산에 한 번 온다는 게 어디 쉽소? 야, 내야 장백산을 와 보고 싶다고 했지. 어디 내 저 천지를 딱 올라가겠다고 했니? 야, 엄마, 여기 와 좀 앉소. 야, 이게 뭐 어제 엄마. 아휴, 엄마는 독보소에서 숱한 노인들이 다 장배산에 와보고서는 장배산이 이렇게 좋더라 저렇게 좋더라 하면서 내 앞에서 얼마나 부러운 소리를 했어. 내 그 소리를 듣고 속으로 얼마나 울었는지 아오. 내 아들이란 게 엄마 이 나이 사수도록 남들이 다 가보는 장배산도 구경 못 시키고 엄마 정말 미안하. 야, 미안하기는 야. 기래길래 야, 내 이렇게 장백산을 와 봤지 야. 야, 나는 어제는 만족이다. 만족이라 해. 기래길래 엄마는 누구보다도 꼭 천지로 올라가 봐야 돼요. 철범아, 나는 어제는 독보조에 가서 그저 자랑거리도 가득하다. 기래가 공연이야 내 일에다 가서래 너를 고생시켰네 죽일까봐 그랬다. 엄마, 내 백건 나이 되는 엄마를 업고 올라올까가 봐 기래요. 엄마, 절대 근심하지 마. 니 이렇겠니? 야, 이고 철범아, 야, 미안하다. 어제 엄마 자꾸만 내한테 미안하다. 진짜 미안한 건 내지. 네 애미 때문에 사고를 쳐가지고 감옥에 갔지. 엄마, 그 짠지 장사를 하는 늙은 엄마 불량배들에게 과실 받는 거 보고 가만히 있을 아들이 어디 있어? 네, 너를 감옥에 보내놓고 얼마나 이 가슴
하시든지. 엄마, 다 지나간 일이요. 이제부터 내 이렇게 열심히 살면서 엄마에게 효도하면서 살면 되제요. 그래. 아이고, 그래야지. 그래. 엄마? 엄마 노래를 한마디 하오. 엄마 원래 노래를 잘 부르제요. 이거야. 난 어제는 노래를 하는 거 아이 한지 오래다. 너를 거기로 보낸 다음부터는 한 번도 내 노래를 아예 했다. 엄마, 정말 미안하오. 나 때문에 그렇게 좋아하던 노래도 못 부르고. 야, 철범아 아니다 야. 어제는 네 왔길래 엄마 노래를 부르겠다. 정말요? 엄마 노래를 부르겠다. 엄마 절로 이렇게 만든 노래 있다. 엄마 절로 만든 노래라. 엄마 만들었다. 이쪽 관광객들이 이제 들으면 다 좋아할 게다. 이거 봅소 여러분, 우리 아들 효잡지. 권력없고 돈 없어도 내 아들이 최고지. 엄마, 이게 무슨 노래요? 야, 아이고, 내게 어제는 늙기는 늙었다. 어제게 노래 하나 한 게 이렇게 숨이 차야. 그럼 자, 여기 왔어. 응. 아하. 아이고. 엄마. 숨이 차. 응. 어제 기래네 엄마를 늙은. 자, 엄마 그래 이 내무로 부벼고 여긴 좀 눕소. 야, 늙고 내미로 어제서. 엄마 어릴 때 나를 무릎에다 눕혀놓고 이거. 자장가를 불러주던 그대를 내 한번 불러보고 싶어 기래. 이거 아두야 정말. 이거 어떻게 눕겠나. 아 그래. 아이고 편안하구나. 자장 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 우리 엄마 잘도 잔다. 자장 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 우리 엄마 잘도 잔다. 엄마 어째 이리 늙었어. 나를 업고 자장가를 불러주던 그때 어제 같은데. 엄마는 어제 자꾸 나한테 미안하다고 하고 친부모도 버린 자식인데 낳아서 한 달도 아니돼 버린 나를 주워다가 미움을 하술 떠먹여서 나를 키워서 자꾸 모여. 그리고 너 마주이 잠지장사를 해서 나를 공부시키고 지금까지 나를 이렇게 잘 키워서 자꾸 모여. 엄마, 그러니까 이제 내한테 미안하다 말하지 마. 엄마. 아이고야. 아이고. 아들이 자장가 소리 한 잔 샀다. 야, 엄마 고고는 소리 어찌저지. 야, 장배상이 다 쩌렁쩌렁쩌렁한데. 아들이 무릎이 너무 편안해서. 엄마, 그럼 우리 이제 천지로 올라가 볼까? 이거 어찌 또 고생하겠네. 야, 니는 어제 가지고 왔냐? 엄마, 엄마 내 어릴 때 이 띠 가지고 나를 업어서 키워줬고 뭐요. 오늘은 이 아들이 이 띠 가지고 엄마를 업고서 천지로 올라가겠어. 철범아, 야, 고맙다.
살아생전 불효한 자식 그래도 가냘픈 등으로 막아주셨죠. 비바람 모진 추위 막아주셨죠. 떠오르는 햇빛 머리에 이고 세월의 진 말없이 내쉬었지요. 하리라 고객길 넌 떠나머니 어머니 그 사랑 휘어진 등으로 담아주셨죠. 추억도 그리움도 담아주셨죠. 떠오르는 달님 가슴에 품고 세월의 진 말없이 내쉬었지요. 하리라 고객길 넌 떠나머니 어머니 그 사랑 그립습니다. 어머니 그 사랑 고생 많던 어머니 어머니 사랑 어머니 사랑 어머니 연길 씨의 태옥화 씨가 보내온 영상 편지입니다. 함께 보시죠. 안녕하세요. 태옥화라고 합니다. 저희 어머니 류영란 씨는 올해 80세인데 세 딸을 키우시느라고 수고 많으셨습니다. 어머니는 내년에도 딸과 손군들이 행복하기를 바라면서 지금도 매일매일 노심초사하고 있습니다. 하여 오늘 어머니께서 인전 만시름 놓으시고 행복하게 노년을 보내시기를 바라면서 노래 한 곡 요청합니다. 어머니 사랑합니다. 네, 그럼 태옥화 씨가 어머니께서 만년에 건강하시길 바라면서 요청한 노래 로인절의 노래를 보내드립니다.
좋고 좋아 어깨춤이 신명나네 호랑 깊은 주름 사이 세월 흔적 늘어나도 백세시대 당당하게 남은 여생 살아가세 대요 대요 멋들어진 첫노래에 우리 명절 즐겨보세 노래하세 노래하세 우리 명절 노래하세 옥장단이 좋고 좋아 흥타령이 절로 나네 오르는 태양보다 지는 노을 더 황홀해 가는 세월 한탄 말고 황혼 인생 빛내가세 대요 대요 멋들어진 첫노래에 우리 명절 즐겨보세 놀아보세 놀아보세 우리 명절 놀아보세 훔쳐가라 좋고 좋아 어깨춤이 신명나네 호랑 깊은 주름 사이 세월 흔적 늘어나도 백세시대 당당하게 남은 여생 살아가세 대요 대요 멋들어진 첫노래에 우리 명절 즐겨보세 우리 명절 즐겨보세 삶의 짐 이고지고 걸어온 긴 세월에 몸과 마음 지쳐서 힘들지만은 서로 돕고 아껴주는 사랑 속에서 아픈 것도 잊고 산 정이 넘치는 곳 얘가 바로 우리네 로인천이라오 사시상철 웃음꽃이 피어나는 행복의 집
정이라오 사시장철 웃음꽃이 피어나는 행복의 집 엄마의 아리랑은 대리여 홀로 우리의 노래 수많은 이야기였건 우리 마음의 전설 온동마다에 피어나 긴 달래는 엄마의 얼굴 소망 하나로 놓여진 아름다운 꽃이여 아리랑妈妈的阿里郎，是妈妈的妈妈留下的歌唱。歌声里有一个小女孩，走过阿里郎山岗。满山满坡的金达拉，那是盛开怒放的阳光。鲜花绽放的云下，拥抱着一个太阳。阿里郎斯里郎，妈妈的阿里郎，是妈妈的妈妈留下的歌唱。歌声里有一个小女孩，走过阿里郎山岗。走过阿里郎山岗。자식들은 각자 자신의 삶을 살아가다가도 문득 부모님을 떠올릴 때가 있습니다. 부모 세대의 고단한 나날들이 이겨냈던 인내와 끈기는 자식들에게 소중한 정신적 제부입니다.
혼춘시에 거주하는 서정금 씨는 자식 셋을 훌륭히 키우신 부모님은 영원한 등대이자 본복이라면서 부모님께 감사의 마음을 전하고자 노래 시골 아버지를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 대진한 중산국에 중절 못 섰네. 이것도 유행이라 껄껄 웃으시네. 자식 위한 세월에 바쁜 틈새로 청춘도 흘러가 머리 희신 아버지. 나의 아버지 시골에 사신다. 황소처럼 꾸벅꾸벅 일만 하시며 고생이 낙이라고 껄껄 웃으시네. 꿈같이 아들이 대학 가던 날 굵은 마디 손 올려 춤추시던 아버지. 나의 아버지 시골에 사신다. 시골에 사신다. 시골집 감마목에 옹기종기 모여 앉아 너도 나도 손 내밀어 나누던 누룽지 샛노랗고 바삭바삭 고소한 그 맛으로 배에 고픈 달래줄 고마웠던 누룽지. 지금도 어린 시절 떠오를 때 고소한 젖밥 냄새 그려보며 그리는 마의 누룽지. 집 감마목에 얼망졸망 둘러앉아
추억이 더 젊어질 도전지 새노랗고 바삭바삭 구수한 감자 맛에 내 동생 울려놓은 가슴 아픈 누룽지 지금도童年 시절 떠오를 때 구수한 감자 냄새 느껴보며 그리고 엄마의 누룽지 지금도童年 시절 떠오를 때 구수한 감자 냄새 느껴보며 그리는 엄마의 누룽지 부모님의 눈가에 피어난 주름살에 웃음이 물결치고 텅 빈 마음속에 햇살이 스며들 때 비로소 만년이 행복했다고 말할 수 있습니다. 그럼 모든 노인님들께서 축복 속에서 건강하고 오래오래 행복하시길 바라면서 오늘의 요정한마당 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.